హలో గాయ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు మనం తయారు చేసుకోబోయేది చికెన్ కబాబ్. సో దానికోసం ముందుగానే మనము చికెన్ని మ్యారినేట్ చేసి ఫ్రిడ్జ్లో పెట్టుకొని తీసి దాన్ని ఫ్రై చేసి ప్లేట్లో పెట్టుకోవాలి. దాంతోపాటు పచ్చిమిరపకాయలు కూడా వేయించి పెట్టుకోండి. తర్వాత ముక్కలన్నీ బాగా వేగిన తర్వాత ఒక ప్యాన్ తీసుకొని నూనె పోసుకొని తరిగిన ఎర్రగడ్డలన్నీ వేసి వేయించుకోవాలి. వేయించుకున్నాక బాగా బ్రౌనిష్ కలర్లోకి వచ్చేదాకా బాగా వేయించుకోండి. ఓకేనా, మర్చిపోవాకండి. బాగా బ్రౌనిష్ కలర్లో దాకా వచ్చేదాకా వేయించుకున్న తర్వాత చిల్లీ ఫ్లేక్స్ అనేవి దాంట్లో వేసిన తర్వాత సాస్ వేయాలి. టొమాటో సాస్ వేసి బాగా కలిపి అది బాగా గ్రేవీ అయ్యేంత వరకు వేసుకోవాలి. టమాటో సాస్ వేసినప్పుడు నూనె వల్ల బాగా ఎగురుతుంది, జాగ్రత్తగా వేసుకోండి. ఆ తర్వాత కొంచెం నీళ్ళు పోసుకొని తర్వాత కార్న్ఫ్లోర్ తీసుకొని నీళ్ళలో వేసుకొని కలుపుకొని ఆ నీళ్లు కూడా తీసుకొచ్చుకొని మళ్ళీ ఈ పెనంలో పోసుకోవాలి. బాగా కలుపుకున్న తర్వాత అప్పుడు బాగా చిక్కబడుతుంది. అది టేస్ట్ వస్తుంది, మంచిగా చిక్కబడి గ్రేవీ మాదిరిగా అవుతుంది. తర్వాత ఏం చేయాలంటే పెప్పర్ పొడి వేసుకోండి కొంచెం. తర్వాత మసాలాలు, గరం మసాలా, జీలకర్ర, ధనియాల పొడి మొత్తం వేసి బాగా మిక్స్ చేసుకొని తర్వాత మనం బాగా వేయించి పెట్టుకున్న చికెన్ ముక్కల్ని దాంట్లో వేసి కలుపుకొని 2 నిమిషాలు బాగా కలిపిన తర్వాత మగ్గనిచ్చే ఆ తర్వాత కొత్తిమీర, లైట్గా గరం మసాలా వేసుకోండి. తర్వాత మొత్తానికి కొంచెం నిమ్మకాయ రసం పిండుకొని దాన్ని గార్నిష్ చేసుకొని సర్వ్ చేసుకుంటే గుమగుమలాడే రుచికరమైన చికెన్ కబాబ్ లేదా మంచూరియా రెడీ. సో ఇలాంటి వీడియోలు మాకు బాగా నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. ఓకే గాయ్స్, కమెంట్ చేయండి ఏమైనా డౌట్స్ ఉంటే.